목이 아프네요. 꼰띠꼬님 체라체하. 야, 차치즈 감사합니다. 아, 아니 나 있잖아. 아 죽겠다 진짜. 그치, 웰치스는 저도 포도라고 생각하는데 집에 있는 포도를 이미 먹어서 없어요. 딸기밖에 안 남았어. 아, 이게 기침 안 할 때는 별로 안 그런데 기침하면 몸이 너무 뜨거워져요. 이 더워짐. 아, 죽겠다. 이게 기침이 너무 나와서 물 마실 틈이 아, 미치겠네. 아, 죽겠다, 진짜. 아, 진짜 미쳐버리겠네. 아. 버렸고. 손 비우기. 모두 저장. 끄면은 변했다. 얘 페이스를 끄고 이거 아니고 새창에서 열기 포기 누가 살짝 힘줘서 말하고 있어요 사실. 이게 약간 힘을 주면은 이게 소리 기침이 좀 심해져서 기침이 좀 심해져서 예 편하게 말했을 때는 이렇게 목소리가 나고요. 조금 이렇게 좀 톤을 이렇게 딱 힘을 딱 주면은 원래 목소리가 나오고요.
약간 이 가운데 타협점을 찾아야 돼. 왜냐면 제가 이렇게 방송을 하면 님들이 나요 죽진 않아요. 티바라 티바라님 반갑습니다. 체라체 반갑습니다. 아니 왜 이러지 진짜로? 네 팔로 진짜 미칠 것 같아 진짜로. 괜찮습니다. 반갑습니다 티바라님. 아니 이게 그게 제가 타바라라고 읽으려고 읽은 건 아니었는데 눈에 이렇게 타바라로 보여가지고 창문없는 니 제라 반갑습니다. 말 멈추라고요. 아니 괜찮아. 제가 한동안 메모장 방송을 했었는데 이게 아무래도 메모장 방송은 님들이 재미가 없잖아. 진짜 보는 사람만 보고 유입이 없으니까. 그렇죠. 아니 원래 이 정도 임시 별명. 그래서 타바라도 귀엽잖아요. 뭐 티바라가 더 귀엽긴 한데 타바라도 귀엽지 뭐. 진짜 노래가 너무 부르고 싶어. 근데 나 일본 노래 잘 몰라. 똘이 도마뱀. 큰 기. 나 기침 왜 이렇게 나오냐. 이거 조금 고민되네. 근데 달팽이가 좀 더 귀여운 것 같아. 죽겠다 진짜. 오리 너구리. 따신물 먹으라고 지금 500짜리를 따뜻하게 500ml 정도 먹었는데